พี่น้องเอ้ย สิเอาใหญ่ส่ำใด เพีย เพีย โอ้โห มีแต่หน่วยยักษ์ๆ เลยพุ่นน่ะ อ๋อ มีแต่หน่วยใหญ่ๆ เลยครับ 5 นาทีเตรียมถุงแล้ว หมดเลย นี่ 5 นาทีครับ ผมเอาไปไล่จริง เดี๋ยวคลิปนี้สิบ่ตัดต่อยากเลย ถ่ายยาวๆ ให้เบิ่งเลยครับนี่ สวัสดีครับพี่น้องที่เคารพรัก วันนี้ โอ้ น้ำมาหยังมื้อนี้ เก็บหอยครับ หอยครับ เรื่องหอยไว้ใจผม หอยขมทะเลครับ หอยขม หอยครับ บางอย่าง หอยครับ เป็นบ่อครับผม เป็นบ่อน้ำ เป็นบ่อกลางหุบเขา หุบเขาไร้รักของกงซุนจี้ครับผม เขาบูตึง เออ เขาบูตึงอยู่ในหุบเขาไร้รักของกงซุนจี้ครับผม วันนี้เรามาหาหอย วันนี้บ่อตกปลา เป็นบ่อเล็กๆ มีบ่ มีบ่ เอาเบิ่ง เบิ่งบัดนี้ ใช้เบิ่งนะ ป๊าด พี่น้อง ป๊าด พุ่นน่ะ เห็นบ่ครับ พุ่นน่ะ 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 เห็นบ่นี่ โอ้โห มีแต่หน่วยยักษ์ๆ เลยพุ่นน่ะ ป๊าด มีแต่หน่วยใหญ่ๆ เลยครับ ป๊าด เฮาย่างเก็บข้างๆ ก็ได้นี่ โอ้ย เออ ย่างเก็บเลย โอ้โห สุดยอดครับ ปีกายก็มาเอาอยู่นี่แหละ อย่าให้น้ำมันขุ่นเด้อ โอ้โห สุดยอด สุดยอด ป๊าด ใส่เบิ่งดู เทียบกับมือ โอ้โห โอ้ย ในถุงแล้ววะ บ่ครับ ถุงเดียวบ่เนาะ ย่างเทิง ย่างเทิงจิล่ะ เดี๋ยวสิย่างมาทางหลัง ข้างหน้าครับ เอาตัวใหญ่ๆ เลยครับ มันใหญ่เบิดนี่แหล้ว ป๊าด ทางหน้าแฮงหลายเพีย นี่ครับ บ่อ ตัวนี้เป็นบ่อน้อยๆ นี่ คนญี่ปุ่นเขามาตกปลาครับผม มื้อหนึ่งมางม ปีกายมางม พ่อใหญ่ว่าน้ำลึก 6 เมตรซั่น โอ้ย ลงไป มีบ่ถึง 2 เมตรซ้ำ เพราะว่ามัน ดินยังมันถม มันตื้นเบิดแล้วครับตอนนี้ เพีย เพีย เบิ่ง อุ้ย เบิ่งหม่องนี้ เบิ่งหม่องนี้ เออ เออ ป๊าด เบิ่งหม่องนี้ เพีย เพียครับพี่น้อง มีแต่หอยเด้นี่ พุ่นน่ะ โอ้ย จับเอาเทิงนี้ก็ได้นี่ บ่ต้องลงก็ได้นี่ โอ้ย จุ่มนี่แหม ป๊าด จุ่มนี่แหม เพีย ป๊าด โอนมีแต่หน่วยทองกำปั้นไป ครับ แม่นเพีย โอ้ หลายคักหลายเนี่ย บ่ต้องมุดน้ำครับ คันมุดน้ำแฮงหลายครับ เนี่ย คันมุดเอาแฮงหลาย บ่ต้องมุดยากเลยมื้อนี้ บ่ได้เอาในป่าเขาครับ ที่จริงไปญี่ปุ่นอยู่ในป่าเขา เขาก็ได้หลายกัน แต่ว่ามันพวกตะไคร่พวกหยังเกาะหลาย มันล้างยาก อันนี้ก็หลายๆ กันครับ นี่ไปแช่น้ำ นี่ไหมครับ ไปแช่หัวออก อ่อมแกง ใส่ไปอ่อมดู ไปแกงใส่ขี้เหล็กก็แซ่บครับ ครับผม ทีมงานดับแนวเราลุยอีกแล้ว ต้องไม้ใดพังไม้นั่น นี่ครับ ไม้สวยๆ น้ำใสสะอาดครับผม รถก็หลายพุ่น กลางภูเขาเด้พี่น้องเนี่ย นี่ครับ อยู่กลางเขาเลยนี่ เบิ่งบรรยากาศติล่ะพุ่นน่ะ อากาศร้อนๆ ครับผม บ่ต้อง กูเที่ยวลงไปประมาณนี้ ลงไปในน้ำประมาณนี้ครับ ไปงมเอา มื้อนี้ ปีนี้แท้มาคนมากวน อู้ นี่ หน่วยนี้มันสิเข้าไงนี่ แม่นบ่นี่ แม่น นี่ หน่วยนี้มันสิเข้าไงนี่ ป๊าด หน่วยนี่แม่ นี่แม่เพีย นี่ชุดนี้มันกวาง เบิ่งกวางอยู่นี่ พุ่นน่ะ กวางข้างหน้านี่ โอ้ย ไปฮอดนี่ก็เต็มถุงแล้วนี่ นี่ เออ นี่หม่องถุงตั้งนี่มันสิเข้าไงหน่วยหนึ่งอยู่นี่ นี่ขี้ตุ่มน้ำมันลด พนักงานงมหอยครับผม โอ้ เห็นตาดากคนหนึ่ง แบม ครับ เพียมาทางพี่ หลายคัก หลายคัก ชุดนี้ก็พอเลย น้อยๆ บ่ต้องเอาบ่ ใส่จำได้ โอ้ย น้อย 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 บ่เอา ปล่อยมันไง คัดใส่ คัดใส่ เข้าซื้อ มึงติล่ะ เนี่ย ฮะ เข้า เข้าบ่ เพีย มึงติล่ะ พี่น้องเอ้ย สิเอาใหญ่ส่ำใด เพีย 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 ป๊าด มันใหญ่คักใหญ่เนี่ยเลย พี่แม่ กองพี่แม่ พี่ นี่ครับ พูดอ่ะ ได้บ่ล่ะ พูดอ่ะ พูดอ่ะครับ ป๊าด อีหลีอยู่ น้อยๆ ถิ่มเลย ไม่ต้อง อันนี้เอา โอ้ย อยู่นี่ก็มีเบิ่งแล้วนี่ จ้ะ เนี่ยพี่น้อง นั่ง ผมนั่งเก็บไว้อยู่ข้างฝั่งนี่นี่ เอา บ่ต้องลงลึก นี่ก็แม่นครับนี่ ซ้ำ หน่วยนี่บ่เอาเด้อนี่ เนี่ย เส้นนี่ปล่อยเลยครับ ปล่อยมันใหญ่ พุ่นน่ะ สิเต็มถุง โอ้ย สิเต็มถุงแล้วนี่ โอ้น มาพี่ สิเต็มถุงแล้วห้วย ทั้งหนาวพี่แบม อีหลีหลายอีหลี บ่ นี่กองบักใหญ่เลยพี่ โอ้ย น้ำมันขุ่น นี่ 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 ข้างหน้านี่ เออ เออ โอ้ น้ำปัก ปักน้ำ ปาด มาคักมาเนี่ยแท้ ครับ งมมองทีเลยนี่ ผมนี่เลาะฟังงมมองทีเลยนี่ นี่ พุ่นแบบเบิ่งที่ทางหน้าพี่ พุ่นหลายเลยพุ่นน่ะ พุ่นน่ะ แม่นเบิดเลยพุ่น พุ่นน่ะ โอ้ย พุ่นน่ะ ข้าง โอ้ หลุมนี่ นี่สิเต็มแล้วนี่ พุ่นอยู่พุ่น เดี๋ยวเอาไปเก็บเอา นี่หลุมนี่หลุมเดียวกับคุ้มเลยนี่ หลุมน้ำมันนี่เอาขึ้นมากองๆ ไว้น้ำมันนี่ ให้เอาแบบมาเก็บเอา เออ กองไว้น้ำสิแบบมาเก็บเอาน้ำมันนี่เด้อ โอ้โห สุดอีหลีพี่น้อง นี่มันสิเก็บไปสุดทาง ปกติมันสิงุ้ม บ่ได้งุ้มดอก มื้อนี้บ่ได้เปียกย้อนดอก เนี่ยครับ เล่นหมดทั้งข้างนี่ก็ได้นี่ เดี๋ยว พี่น้องเบิ่ง เดี๋ยว นี่ครับ นี่ น้ำมันสิก็ได้ อุดมสมบูรณ์ทางบ้านเขา ฮะ เดี๋ยวนี้สิ นี่เล่นแบบว่า แค่สามีก็บ่หมดหรอก นี่กองไว้ หน่วยน้อยๆ บางคนหน่วยน้อย หน่วยน้อยๆ ไม่ต้องเอา บ่กวนน้ำขุ่นดีกว่า พวกข้างล่างที่เก็บยาก ฮะ โอ้ย กินกับตำบักหุ่ง ตำบักแตง มื้ออื่นตกปลากดเนาะ จ้ะ โอ้ ใช่ กองไว้ ใช่ เบิ่งนายกกูนะ นี่เวลาพ่อนตัดเลยครับ นี่ 5 นาที 5 นาทีเตรียมถุงแล้ว หมดเลย นี่ 5 นาทีครับ ผมเอาเวลาจริงแล้ว คลิปนี้สิบ่ตัดต่อยากเลย ถ่ายยาวๆ ให้เบิ่งเลยครับ นี่ นี่ ตอนหานี่ครับ นี่ 5 นาทีเลย โอ้ย ว่าสิเอาสุดทางบ่ฮอดดอก ฮอดนี่ก็น่าจะเต็มแล้วมั้งนี่ เพราะอยู่นี่ก็หลายนี่ หลุมนี่มีหลุมหนึ่งอยู่ซื่อนี่มันขุ่นบ่หั่น เดี๋ยวกวนมันขุ่น เออ น่ะ หลุมเดียวนี่มีสองหลุมอยู่นำหมู่นี่ เดี๋ยว หอบหนึ่ง พุ่นน่ะ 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 หลุมละหอบ ป้าด อันหอยหำ หาหำตัวนั้นหอย อันนั้นหำมือหน่อย อ่ะ นี่ ทั้งหน้านี่ รูปน้ำร่องนั่นแหละ มันหลายอยู่หั่น มันขุ่น เฮ็ดมันขุ่นบ่หั่น โอ้โห เพราะว่านั่นไปไต่ฮ่มไม้เล่นอยู่พุ่นแฮงหลายครับพุ่นน่ะ ไต่ฮ่มไม้พุ่น เพราะว่าทุกปีผมก็เก็บเล่มเลาะฟังเราไปเก็บไต่ฮ่มไม้ อ้าว บ้องโทรมาอย่างเดียว บ้องอัดคลิปอยู่ บ้องโจโทรมา เดี๋ยวอัดคลิปอยู่ครับผม ถือถุง โอ้ ถือไว้แล้วมันหนัก พอแล้วนี่ เอาไปอีกเนาะ เอาไปอีก เอาไปอีก เดี๋ยวเด้อ เดี๋ยวเด้อ สิบ่ตัดคลิปนะ เดี๋ยวใครเลยสิ ให้พี่น้องเบิ่งคักๆ ครับผม คลิปเต็มๆ เลย เบิ่งนี่ครับ พุ่นน่ะ มีแต่หอยเลยครับนั่น พุ่นครับ มีแต่หอยเลยครับพุ่น ไม่ได้เกี่ยวกับงาน จะเอาตัดสายบ้องถิ่มก่อนครับ นี่เก็บกันง่ายๆ แบบนี้เลยครับ ผู้เที่ยวลงมุดน้ำเย็นๆ เล่นน้ำนำ มันอยู่น้ำกับคุณมาต่ำมันขึ้นมา เดี๋ยวมื้อนี้เอาเวลายาวๆ เลย ให้เบิ่งกันเต็มๆ ครับผม นี่ครับพี่น้อง หาฮอดนี่ก็พอเด้อ ฮอดนี่ ฮอดนี่ บ่ต้องหาสุด เอา นี่หามาฮอดนี่ โอ้ แต่ละหลุมพุ่นน่ะ แฮงลงเลิกแฮงหลายเด้นี่ แม่นครับ มันฮอดน้ำ มันฮอดนั่นเด้ หลุมนั่น เต็มเลย บรรยากาศครับผม สุดยอดอีหลี อยู่กลางป่าเขา หมูป่าก็หลายเด้หม่องนี่ ผู้เที่ยวมาตกปลากาครับ มาตกปลากา ตกกุ้ง กุ้งไอ้เครย์ฟิชนะ ที่คนไทยเอามา เอาไปเลี้ยงอะครับ ตกบางเที่ยวก็ไปทอดกินเล่น แกล้มเหล้าแกล้มเบียร์ไป งมหอยแหน่หม่องนี่ แต่บ่ค่อยมาครับ ช่วงนี้ไปแต่ทะเล อยากหากินนำทะเล โอ้โห สุดยอดครับผม คลิปนี้บ่ตัดเลย ยาวๆ เลยนี่ เบิ่งกันนะครับ ครับ เต็มแล้ว เวลาถ่ายคลิปตอนนี้ก็ เวลาเริ่มต้นหาก็คือ 8 นาทีครับผม แต่ว่าเต็ม สิเต็มถุงแล้ว หาบ่ทันได้ครึ่งทางอยู่ จากนั้นมานี่ แล้วก็สิยาวไปพี้ครับ มันสุดนะ ฮอดฝั่งนั่น แล้วก็ปกติเขาหาใต้ต้นไม้นี่ มื้อนี้บ่พอแล้วครับ สิเต็มถุงแล้ว พอแล้วมั้ง ต่อไป พอแล้ว หาไปแต่พออยากพอกินแหละ เอาไปหลายมันกินนั่น เที่ยว ยังหลาย เดี๋ยวให้เบิ่งทางหน้าพี่น้อง ป๊าด เดี๋ยว เพีย เพีย เบิ่งปีก โคโลเคเลียอยู่เพีย ป๊าด เพีย เบิ่งครับพี่น้อง เบิ่งเพีย ปะโถ เพียทั้งหน้าเพียน้ำได้ใส่ไหม ป๊าด หลายคักหลายเนี่ย คักคักพี่น้อง คักคักคัก เอาคลิปจัก 10 นาทีพอแล้วครับ มื้อนี้หาบ่หลาย เบิ่งนะ หาบ่ยากพร้อมครับ ผมมาตัดหญ้าออก นี่ครับ ป๊าด เบิ่งดิพี่น้อง คุณน่ะ หน่วยหอย แม่ คุณแม่ โอ้ สะออนอยู่ครับ ตัวหาไปก็หาแต่พอกินพอมื้อละ มื้อหลังก็ค่อยมาหาใหม่ เอาไปหลายก็บ่ดีครับ ไปแต่พออยากพอกินเจ้าของ อุ้ย ปลาแวด ปลาแวด ฝั่งนี้แห้งหลายนะ มันใส่พุ่น ปลาแวดแล่นเล่นอยู่พุ่น ปลาแวด นั่นเด้ นั่นเด้ อยู่เทิงฝั่งนั่นน่ะ สองตัว ปลาก้าก็หลายเด้อ เดี๋ยว คลิปหาหอยก็สุดเอาก็หาประมาณ 9 นาที บ่ถึง 10 นาทีครับ แต่ว่าวันนี้ก็สิถ่ายให้เบิ่งปลา เบิ่งปลาก้า ปลาก้านี่ ปลาก้านะครับ นี่ครับปลา เห็นแล้วบ่ ในกล้อง นี่ครับปลา ที่ข้างตอไม้นะครับ ตัวหนึ่ง ปลาหลายครับพี่น้อง ปลาก็หลายมื้อนี้ครับ บ่ครับ บ่ เหยื่อครับ ไป โอ้ย พุ่นปลาไหม พุ่นนะปลาไหม ปลาก้าไหม มื้อหลังมาซิดปลาก้าไปเฮ็ดปลาแดกเขา ปลาก้าบ่ บ่ ปลาซีแวด พุ่นซีแวด มาตก ไป มาตกบ่ได้บ่ ไป ไปกลับได้ มื้อใหม่เข้ามา โอน แต่เอาถุงมา ชมผลงานดูพี่น้อง ชมผลงาน เดี๋ยวล้างมือกันครับ เหลือบักหลาย ไปก็บ่เบิด เบิ่งผลงานครับผม เบิ่งนะ เบิ่งผลงาน นี่แม่ก็หอยเด้อนี่ นี่ มีแต่หน่วยใหญ่นี่นะ พุ่นน่ะ เห็นบ่ นี่ พี่น้องเอ้ย มันก็สะออนแล้ว คันหาไปหลายกันกินบ่เบิดกัน อันนี้ก็สิไว้กินมื้อใหม่นำ หาเที่ยวใหม่นำพุ่นน่ะ เบิ่งครับ เบิ่ง นี่ครับ อู้ย เหยียบเต็มขาเลยครับ เหยียบเต็มขาเลยครับ มีแต่ไม้ครับ จ้ะ เบิ่งติล่ะพี่น้อง เบิ่งติล่ะพี่น้อง โอ้ย ใส่ถุงมาแล้วบ่ ไป พอแล้ว แล้วก็เอาเข้ามาเป็นตลาดครับ พอแล้ว พอแล้ว พอแล้วครับ พอแล้ว นี่นะครับ ฮะ ปานหอยเชอรี่ ยังหลายครับ โอ้ แต่เอาได้เป็นกระสอบพี่น้องเอ้ย นี่ครับ แป๊บเดียวอีหลี นี่ครับ ผลงานมื้อนี้ ผลงานวันนี้ครับผม พุ่นน่ะ นี่ครับ บ่หลายดอกพุ่น เบิ่งถุง โอ้ สุดยอดอีหลีพี่น้อง สุดยอดอีหลี เบิ่งผลงานดู ยกขึ้นดู โอ้โห พี่น้อง เบิ่งครับ เบิ่งผลงาน โอ้ 5 โล 10 นาทีในการหา สุดยอดครับผม สุดยอด มีแต่หน่วยใหญ่ๆ บรรยากาศ วิวสวยๆ ครับผม กลางหุบเขาอีหลีเด้นะ บ่ได้เว้าเล่นครับ บ่อนี่อยู่เทิงเขาเด้นี่ ก็ปลาหลาย หอยหลายพุ่นครับ 10 นาทีในการหา เอาจนว่าเบิด สุดยอด โอเคครับพี่น้อง สำหรับมื้อนี้ก็คลิปหาอยู่หากินหาหอยขม ครับผม บ่ได้เล่นเท่าน้ำนะ ฝากไว้แค่นี้ครับผม พ้อกันใหม่คลิปหน้า สวัสดีครับผม